สวัสดีครับ เสียงแจ้วๆ ฝาแฝดน้อย บ่ทันได้มาเด้ครับมื้อนี้ มื้อนี้พ่ออุ้มมาก่อนครับ พ่ออุ้มมาพร้อมกับปลาค่อใหญ่ครับ ปลาค่อใหญ่ เบิ่งพุ้นน่ะ อุ้ย ตาแซ่บบ่ ตัวใหญ่เลยครับพี่น้อง ได้มาก็มาปิ้งถ่าฝาแฝดครับมื้อนี้ สุดเทื่อเพิ่นเลิกโรงเรียนมานี่ ก็สิหิวข้าวครับ ตามประสาเด็กน้อยบ้านนอกเฮา เลิกโรงเรียนมาต้องหาแนวกิน มื้อนี้พ่ออุ้มก็เลยมาปิ้งปลาค่อถ่า เอาเป็นว่าเฮาไปตำน้ำจิ้มกันเลยเนาะครับเนาะ เพื่อเป็นการบ่เสียเวลา ไปเลยครับ ครับ มื้อนี้พ่ออุ้มสิมาตำน้ำจิ้มนะครับเด้อ ตำน้ำจิ้มแซ่บๆ ครับ นี่เป็นตำกระเทียมกับพริก ตำลงไป ตำลงไป ให้มันมุนๆ เลยครับ เฮาก็ใส่ฮากผักชีมาจักหน่อยนะครับ เพื่อความหอม ตำจักหน่อย ตำไป ตำไป แหลกแหน่จักหน่อยแล้ว เฮาก็ใส่น้ำตาลปี๊บได้ครับ ครับ ตาลปี๊บ ครับ ใส่ผงชูรส ผงนัว ใส่หน่อยแซ่บหลาย หน่อยใส่หลายแซ่บหลาย ตำจักหน่อยก่อนครับ พอมันแหลกแล้ว เฮาก็ใส่บักถั่วเลยครับ ใส่ลงไป อันนี้เฮาสิบ่ตำแหลกแฮงนะครับ มันสิมุ่นโพด เอาแบบเป็นต่อนคุลูคิลีจักหน่อย จั่งพอได้หย่ำ แซ่บแท้ครับ สูตรพ่ออุ้ม สูตรเทื่อก็มีแต่แม่กวางนะครับ เป็นผู้เฮ็ด มื้อนี้พ่ออุ้มเป็นคนโชว์ฝีมือครับ กวด กวด อุ้ย แต่แซ่บคัก เอาละบัดนี้ ไปใส่น้ำมะนาวนะครับ ลงไป น้ำปลา เอาละ มันเค็ม ผงนัวเฮาใส่แล้ว อันนี้ก็จะเป็นน้ำต้มสุกด้วยครับนี่ พอดี พอดี คุเล่ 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 ให้เข้ากัน นี่ครับ นี่ ต่อนบักถั่วจักหน่อยครับ สูตรพ่ออุ้ม นี่ยำกุ้ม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  สวัสดีจ้า น้องอุ้มจ้า น้องอิมจ้า อุ้มอิมมาแล้วเด้อจ้า มาแล้วจ้า ป๊าด คุณผู้ชมจ้า มื้อนี้น้องอุ้มอิมโชคดีหลายๆ เด้อจ้า ที่อีพ่อเฮ็ดแปะซะปลาค่อใหญ่ให้น้องอุ้มอิมไว้ถ่ากินเด้อจ้า แม่นจ้า ป๊าด ป๊าด โตใหญ่คักจ้า แต่แซ่บบ่ลูก เป็นตาแซ่บคักจ้า โอ้ย แต่แซ่บ กินเลยลูกเฮา กินเลย จ้า จ้า นี่ เฮ็ดเป็นบ่ล่ะล่ะ ระวังก้างเด้อ ค่อ แต่แซ่บเด้อ บักค่อ จึ๊บ ใส่ขนมเส้น ใส่ขนมเส้นก็ใส่ อันนี้ข่อยซิมต้นเนื้อปลากับผักกัน เอาใส่น้ำจิ้มหลาย ๆ โอ้ มันหลายเกินไป ใส่พอดีพอดีลูก มันหลายโพด มันหลายโพด ไม่ใช่พ่อนี่ก็ได้เนี่ย เอาไปใส่อีก ตักน้ำจิ้มใส่ละ ยังแซ่บ ซิมมึงดู แซ่บบ่น้ำจิ้ม อีพ่อตำเองเด้ จ้า จ้า อันนี้น้ำจิ้มซีฟู้ดสูตรแซ่บของเฮาเลย อ๋อ จ้า จึ๊บ ว้าว แซ่บบ่ แซ่บ แซ่บครับ แซ่บอีหลี คุณผู้ชม จ้า ฝีมืออีพ่ออุ้มเนี่ย บ่ต้องห่วงเลย ป๊าด แซ่บคักจ้า รับรองว่า อีแม่กวางนี่มีอาย พ่ออุ้มนี่ฝีมือแล้ว ป๊าด แซ่บคัก ลองของพ่อเบิ่งดู ปลาขี้เหลือแซ่บๆ เลยล่ะ จ้ะ นี่ มีต่อนบักถั่วพร้อม สิลองน้ำจิ้มสุดแซ่บของเฮา โอ้ โอ้ โอ้ย มันมีกล่องข้าวนำมานำนี่ พอดีเลย อีพ่อลืมกล่องข้าวตัวลูก เสียดายเนาะ จ้ะ ว้าว ร้อนเฮียเลยลูก เป็นได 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 ให้พ่อเฮ็ดกิน ให้กินอีกบ่มื้อรุ่น เฮ็ดให้กินอีกเด้อจ้า แซ่บแฮงอีหลี อีพ่อกับอีแม่เฮ็ด ผู้ใดเฮ็ดแซ่บกว่ากัน เอา เอา ตอบดีๆ ตอบบ่ดี บ่ได้กินฝีมือพ่ออีกเด้ อีพ่อจ้า มันต้องฝีมือพ่อต้องสุดยอดกว่าอยู่แล้ว มื้อรุ่นให้พ่อเฮ็ดให้กินเด้อ จ้า อีแม่จ้า เรื่องนี้พ่อส่วนน้ำจิ้มสองอัน เป็นไงครับ แซ่บบ่ โอ้ นี่ จิบจัด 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 ว้าว เป็นไดเนาะ ผู้ถือกล้องอยากนำไปเนาะ นี่แหละครับ ข้อดีของอีพ่ออุ้ม ก็คือบ่ได้ถือกล้อง อีพ่อก็ได้กิน อ้างอีแม่กวาง นี่จ้า ป๊าด ค่ำแล้วเด้อจ้า บรรยากาศดีคักจ้า อยู่ทุ่งนา ป๊าด นี่ คุณผู้ชมอาจสิเหลื่อมตาจักหน่อยเนาะจ้า เพราะว่าน้องอุ้มอิมเปิดแฟลช คันบ่เปิดแฟลชมันก็ค่ำจ้า มันก็มืดจ้า เดี๋ยวนี้บ่เห็น แต่น้องอุ้มอิมเลิกเรียนกะ 4 โมงแลงแล้วจ้า นี่ ของอีพ่อใส่หลายๆ ดอก อีพ่อปากกว้าง โอ้ เป็นได ของพ่อคำใหญ่กว่าหมู่เด้ โอ้ พ่อเด็กน้อยกินคำน้อยๆ ละ ผู้ใหญ่กินคำใหญ่จังได้กินหลาย เกือบหมดถ้วยแล้ว ป๊าด อีพ่อคือตำน้ำพริกแซ่บแท้ ฝีมือสยางลูกเอ้ย หมายถึงน้ำจิ้มซีฟู้ด แซ่บทั้งสองอย่างนั่นล่ะจ้ะ แม่นจ้ะ คุณผู้ชมเบิ่งแล้วก็คิดว่าต้องอยากนำแท้แน่นอนครับ แม่นบ่จ้า แม่นจ้า อีแม่ตอบแทน อีแม่ก็อยากคือกัน อีแม่ผู้ถือกล้อง อีแม่บ่ได้กินนำเฮา เฮากินอ้างอีแม่กับคุณผู้ชม ว้าว เนื้อปลาหลายๆ จ้า โอ้ มันคือคำน้อยแท้ คำน้อยเหรอลูก ห่อนั่นห่อนี่ คำใหญ่ให้อีพ่อกินละ แซ่บบ่ลูก แซ่บจ้ะ โอ้ ทางนี้ แล้วก็ทางนี้ วางเฮียเด้อพี่อุ้ม จ้า ว้าว หลังจากว่าที่เด็ดมันยุ่มไป รู้แล้วจ้ะ อยู่หม่องน้ำจิ้ม ที่เด็ดมันอยู่หม่องได้กินให้คนเบิ่งแหละลูก ที่เด็ดน่ะ โอ้ นั่นติดมือจ้ะ แซ่บแฮง โอ้ ปากกว้างอีหลีจ้ะ ป๊าด คือกินคำใหญ่เลยลูก บ่ฮู้ดอกจ้าว่าสิอืนได้บ่ มันเข้าปากได้บ่ล่ะ เอาสิ เอาสิ คำใหญ่จังสิ มันใส่ปากพ่อเห็นไหม โอ้ย จ้ะ เด็กน้อยกินบ่ได้ดอกคำใหญ่จังซั่น กินมือเด็กน้อยลงไปเนี่ยแม่ แม่นว่ากินของเด็กน้อยเด้ ค่ำแล้วจ้า ค่ำแล้ว นี่ก็เป็นหน้าหนาวเด้อครับ ค่ำไวจักหน่อย อันนี้ก็ประมาณ 5 โมงกว่าๆ 5 โมงแลง ประมาณ 5 โมง ทำไมมัน 5 โมงครึ่ง ต้องเฮ็ดจังซี่ ใส่ขนมเส้นก่อน อีหล่า จ๊ะ หม่องแซ่บมันอยู่หัวเด้อลูก เนื้อ มันหอมแซ่บๆ อ่ะ อ๋อ อุ้มมักหม่องหัวจ้ะ แก้มมันก็มีเนื้อเลยลูก มันสิเป็นนุ่ม ๆ แม่นลูก มันเป็นนุ่ม ๆ ป๊าด น้องอิม คือเอาคำใหญ่เด้อลูก เอาออกอีกนะค่ะ กินได้บ่ลูก เอาอีกนะลูก กินบ่ได้ เอามาใส่ปากพ่อเด้อ กินบ่ได้ นี่ ขนมเส้นนี้เดียว นี่คำน้อยๆ คำนี้ก็ได้ แซ่บกะทาแม่นำแน่ หน้าปลา มีแต่หม่องมีก้างไปที่นี่ พ่ออุ้มเบิ่งให้น้อง หม่องนั่นเสียแล้ว สรุปแล้วน้ำจิ้มอีพ่ออุ้มแซ่บบ่มื้อนี้ แซ่บจ้า น้ำจิ้มดอกรักแซ่บบ่ลูก แซ่บจ้า แซ่บคนละแบบเนาะ จ้า อันนี้แซ่บแบบเผ็ดๆ จ้า อันนี้แซ่บแบบจี๊ดจ๊าดจ้า มันมีไฟพริกฮะ โอ้ โอ้ เห็นไหม แล้วอีกอย่างหนึ่งที่มันแตกต่างที่สุด นั่นก็คือสีจ้า จ้ะ อันนี้สีออก สีเขียว ส้มๆ อันนี้สีเขียว น้ำจิ้มซีฟู้ดต้องสีเขียวลูก อันนี้น้ำจิ้มตำมันก็สีแดงๆ แต่คันเอาพริกเขียวมาตำมันก็เขียวคือกัน อันนี้บักพริกเขียวติพ่อ แม่น อัน แม่ว่าเอาจั่งซี้ซะ คันหมู่เจ้าบ่ทันอิ่ม หมู่เจ้าก็ลาคุณผู้ชมซะลูก ค่ำแล้วจ้ะ ค่ำแล้วลูก โอเคจ้ะ กินต่อ เพราะว่าอีแม่หิวแล้วจ้ะ ถูกต้องแล้วลูก อีแม่อยากกินนมเฮา เอาเป็นว่า มื้อนี้เป็นไง ฝีมือพ่อ ฝีมือพ่อแซ่บคักจ้า ผ่านปะ ผ่านจ้า ผ่าน มื้อรุ่นเฮ็ดให้กินอีกแน่เด้อจ้า ห่วย แม่นบ่ลูก กินมื้อนี้ให้อิ่มก่อนเถิดลูก เอา เดี๋ยวให้ ยังตอนนี้ อีแม่โชว์ฝีมือนำแน่ ยังบ่อิ่มจ้ะ ให้แม่โชว์ฝีมือนำ โอเคจ้ะ เดี๋ยวอีแม่น้อยใจ จ้ะ มื้ออื่นอีแม่โชว์ฝีมือนะจ้ะ เอาเป็นว่าเฮาลาคุณผู้ชมกันดีก่อนเนาะลูกเนาะ จ้ะ โอเคจ้ะ สำหรับคลิปนี้ผู้ใดมักบ่มักก็อย่าลืมคอมเมนต์ไว้ให้น้องอุ้มอิมอ่านนำแน่เด้อจ้า ฝากกดไลค์ กดแชร์ กดติดตาม เพื่อเป็นกำลังใจให้น้องอุ้มอิมเฮ็ดคลิปต่อไปนำแน่เด้อจ้า แม่นแล้วจ้า เพื่อสิบ่พลาดคลิปใหม่ๆ จากน้องอุ้มอิมและก็อีพ่อเด้อจ้า มื้อนี้น้องอุ้มอิมและก็อีพ่อขอตัวลาไปก่อนเด้อจ้า เดี๋ยวมื้อหน้าจั่งสิมาพ้อกันใหม่ สวัสดีจ้า บ๊ายบาย บ๊ายบายครับ บ๊ายบาย เอาฟ้าวกิน ฟ้าวกิน อ่ะ กินอีก กล้องวางไว้ก่อน มากินนำกัน อีแม่หิวแต่โดนแล้ว เขากินอ่างหน้าอีแม่ อ่างเนาะ